తెలంగాణలో వాతావరణం ఒక్కసారిగా మారిపోయింది. సోమవారం అర్ధరాత్రి నుండి హైదరాబాద్ తో పాటు పలు జిల్లాల్లో భారీ వర్షం కురవడంతో జనజీవనం అస్తవ్యస్తమైంది. నగరంలోని మాదాపూర్, గచ్చిబౌలి, హైటెక్ సిటీ, జూబ్లీ హిల్స్, చార్మినార్, మియాపూర్, పటాన్ చెరు తదితర ప్రాంతాల్లో దాదాపు 2 గంటల పాటు కుండపోత వాన కురిసింది. పలుచోట్ల రోడ్లపై వర్షపు నీరు నిలిచి వాహనదారులు తీవ్ర ఇబ్బందులు ఎదుర్కొన్నారు. నిన్న అర్ధరాత్రి పలు ప్రాంతాల్లో ఉరుములు, మెరుపులతో కూడిన భారీ వర్షం పడింది. హైదరాబాద్ నగరంతో పాటు తెలంగాణలోని పలు జిల్లాల్లో వాతావరణం ఒక్కసారిగా మారిపోయింది. మాదాపూర్, గచ్చిబౌలి, హైటెక్ సిటీ, మణికొండ, ఫిలిం నగర్, జూబ్లీ హిల్స్, పాతబస్తీ, చార్మినార్, బహదూర్పుర, బిహెచ్ఎల్, పటాన్ చెరు, మియాపూర్లో దాదాపు 2 గంటల పాటు వాన దంచికొట్టింది. 5 గంటలకు వాన కాస్త తగ్గుముఖం పట్టినా తెల్లవారే వరకు ఆగకుండా కురుస్తూనే ఉంది. ఇక శంషాబాద్, రాజేంద్రనగర్, కొత్తూర్, చేవెళ్ల, మోయినాబాద్, షాద్ నగర్ ప్రాంతాల ప్రజలకు అధికారులు హెచ్చరికలు జారీ చేశారు. ఈ ప్రాంతాల్లో క్లౌడ్ బర్స్ట్ సంభవించే అవకాశం ఉందని అన్నారు. ఉరుములు, మెరుపులతో తుఫాను విరుచుకుపడే అవకాశం ఉందని, లోతట్టు ప్రాంతాల్లోకి హఠాత్తుగా వరద నీళ్లు వచ్చే ప్రమాదం ఉందని హెచ్చరించారు. లోతట్టు ప్రాంతాల్లోని ప్రజలు సురక్షిత ప్రాంతాలకు తరలి వెళ్లాలని సూచించారు. హైదరాబాద్ తో పాటు రాబోయే 2 గంటల్లో తెలంగాణలోని కొన్ని జిల్లాల్లో ఊహించని రీతిలో భారీ వర్షాలు పడతాయని వాతావరణ శాఖ రెడ్ అలర్ట్ ప్రకటించింది. ముఖ్యంగా ఆదిలాబాద్, ఆసిఫాబాద్, మంచిర్యాల, జగిత్యాల, పెద్దపల్లి, కరీంనగర్, భూపాలపల్లి, ములుగు, సిద్దిపేట, మహబూబ్ నగర్ జిల్లాల ప్రజలు అప్రమత్తంగా ఉండాలని ప్రభుత్వం ఆదేశించింది. బయట పరిస్థితులు అనుకూలంగా లేవు కాబట్టి ఎవరూ ఇళ్ల నుండి బయటకు రావద్దని అత్యవసర సహాయక బృందాలు విజ్ఞప్తి చేశాయి. నేటి నుండి వరుసగా 5 రోజుల పాటు తెలంగాణలో పలు జిల్లాల్లో భారీ వర్షాలు కురిసే అవకాశం ఉందని వాతావరణ శాఖ వెల్లడించింది. నైరుతి రుతుపవనాలు ద్రోణి ప్రభావంతో నిజామాబాద్, జగిత్యాల, సిరిసిల్ల, పెద్దపల్లి, భూపాలపల్లి, మహబూబాబాద్, మహబూబ్ నగర్, నాగర్ కర్నూలు జిల్లాలతో పాటు మరికొన్ని ప్రాంతాల్లో భారీ వర్షాలు కురిసే అవకాశం ఉందని అధికారులు హెచ్చరిస్తున్నారు. ప్రజలు అవసరమైతే తప్ప బయటకు వెళ్లొద్దని అధికారుల సూచనలు పాటించాలని సూచించారు.